అందరూ ప్రేక్షకులకు నా నమస్కారం. నేను డాక్టర్ వికాస్ ఠాకూర్, న్యాచురోపతి డాక్టర్ అండ్ క్యాన్సర్ ఇమ్యూనోథెరపీ స్పెషలిస్ట్, హైదరాబాద్. సే నో టు డ్రగ్స్ అని మీరు అందరూ జీవితంలో ఎప్పుడో ఒక్కసారి విని ఉంటారు. కానీ ఇప్పుడు సే జైల్ టు డ్రగ్స్ చెప్పడానికి సమయం వచ్చింది. ఇండియాలో పెరిగిపోతున్న డ్రగ్ అబ్యూస్ పై అవేర్నెస్ క్రియేట్ చేయడానికి డ్రగ్ లాక్ అనే ఇనిషియేటివ్ తీసుకొచ్చిన బిందు స్టూడియోస్ కి నా హార్టీ కాంగ్రాచులేషన్స్. మన ప్రభుత్వం కూడా సింగపూర్, చైనా, సౌదీ అరేబియా లాంటి దేశాల లాగా డ్రగ్స్ అమ్మే వారికి మరియు డ్రగ్ పెడ్లర్స్ కి చాలా స్ట్రిక్ట్ లాస్ తీసుకొని వచ్చి వారి మీద స్పష్టమైన మరియు సందేహం లేని ఎవిడెన్స్ దొరికితే వాళ్ళ మీద డెత్ పెనాల్టీ కూడా కన్సిడర్ చేయాలని నేను కోరుకుంటున్నాను. ప్రతి ఇంట్లో, ప్రతి పౌరుడు, ప్రతి కుటుంబ సభ్యుడు డ్రగ్స్ అనే ఈ సమస్యపై పోరాటంలో భాగం అవ్వాలి. పేరెంట్స్ తన పిల్లల మూవ్మెంట్స్ ని గమనించాలి.